兩位兄弟姊妹，大家平安。感謝上帝的疼佮恩典，予咱通閣一擺參加組織，做伙來敬拜伊，也予咱通做伙通過聖經的話來得著提醒，得著幫贊。啊，這時欲請咱做伙來祈禱。親愛的主，疼阮的上帝，阮欲向你獻上滿心的感謝，是你的恩典，是你的疼，予阮通閣一擺參加組織，來到你面前，做伙來親近你，做伙來敬拜你。主，阮這時欲做伙來領受你的話，啊，予阮的生命通得著氣力，得著幫贊。阮欲懇求你的聖神，這時運行佇阮中間，啊，拍開阮的心，拍開阮的耳孔，予阮通專心領受你的話，有氣力將你的話來行出來，成做閣較濟人的祝福。將阮下面的時間交佇你的手，懇求你來引帶帶領賜福阮。阮的祈禱攏是靠主耶穌基督的名來求。阿們。啊，咱攏真清楚知影，啊，聖經分做舊約佮新約，啊，攏總有66卷。咱嘛相信聖經是上帝的啟示，是成做咱信仰佮生活唯一的準則。所以，並無佗一卷的聖經啊特別重要。每一卷冊攏是上帝真理的啟示，攏是上帝的話，也攏仝款的重要。但是咱嘛愛知影，啊，每一卷聖經、每一卷冊啊，𪜶所寫作的背景、寫作的目的，抑是𪜶欲處理的代誌、處理的問題，攏無仝。所以每一卷聖經，哈，𪜶對特定的主題啊，會有較啊特別的教導，有較濟教導。所以，當咱佇討論某一个主題時，咱就會特別看佗幾卷的聖經啊，來得著教導。今日咱所讀的經文佇羅馬書，羅馬書對啥物是救恩有較完整的一个說明和討論，是咱欲了解基督教的信仰的基礎一个真重要的一卷冊，真值得咱好好仔來研究，好好仔來讀。啊，咱若是對啊，咱教會的歷史有小可了解，咱嘛會知影。啊，羅馬書對整個宗教改革的運動也有真關鍵的一个影響。宗教改革的運動的一個領導者馬丁路德，伊對讀這个羅馬書的過程內底，伊確認因信稱義，因為信予上帝稱做義，這个真重要信仰的原則。伊知影人會當予上帝接納，人會當重新和上帝建立好的關係，毋是因為人的好行為，毋是因為人做啥物，單單是因為人對上帝的信心，對耶穌基督的信心。伊通過按呢要求當時的教會，天主教會愛做改革，因為咱知影當時的天主教會有真濟做法是無符合這个因信稱義這个真重要信仰的原則。比如講，𪜶為著欲起真大禮拜堂，發行這个贖罪券吼，贖罪券。就講你提錢來買這个贖罪券，你就會當贖罪。這款的做法和信仰和教聖經的教導是完全無仝款，所以當時濟濟宗教改革家就出來啊做改革。啊，特別這个馬丁路德，一定啊，1517年，1517年吼，10月31日，伊提出95條信仰的提綱啦，吼，就是伊對信仰的看法，對信仰的一撮疑問，當時教會一撮疑問，伊嘛公開邀請所有的人通做伙來辯論，啥物才是真實聖經的教導。所以對這个角度來看，啊，羅馬書通講對整個教會歷史的發展扮演一个非常重要的角色。通過羅馬書內底真清楚啊，因信稱義的這个教義的教導，予濟濟宗教改革家通真有氣力來推動這个宗教改革的運動。啊，所以馬丁路德伊真看重羅馬書，伊按呢講，講羅馬書毋但值得每一位基督徒啊，真謹慎來記得每一个字，而且也值得𪜶每一日來思考，通成做靈魂每一日的食物。啊，伊感覺羅馬書非常的重要，每一个基督徒都應該愛對羅馬書非常的了解。啊，羅馬書佇信仰的基本的教導頂面，予咱通對咱整個的信仰有一个基本的了解。所以羅馬書啊，有伊的重要性。啊，羅馬書伊和其他保羅所寫的書信，也有一撮無仝款的所在，咱等下會做伙來看。其他的批信，大部分是保羅寫予特定的教會，特別是伊家己設立的教會，比如講哥林多、啊以弗所、腓立比，這教會攏是保羅家己設立的教會，所以伊寫哥林多前後書、啊腓立比書、以弗所書等等的批信，寫予這特定的教會，抑是講伊是寫予一撮特定的人吼，比如講提摩太、提多、腓利門吼，這種是特別啊，每一个個別的人啊和個人吼，含𪜶討論一撮真啊實務的問題，針對較實務的問題來做討論、做分享。但是羅馬書就較無仝款，啊，羅馬教會毋是保羅所建立的教會，所以伊對𪜶無遐爾仔熟。伊所處理的嘛，毋是一个較特定的問題，吼，伊是咧講較整體啦，吼，較整體信仰的重要的原則是啥物？所以通過羅馬書會當予咱有對咱的信仰有真大的幫助。啊，羅馬書整個的內容主要佇討論講，啥物是咱信仰上蓋重要的原則？吼，保羅一點一點來咧討論，啊，做說明，做澄清。啊，這煞咱就小可來了解當時的羅馬教會的情形，這通幫助咱對羅馬書會當閣較好來了解。咱就拄有講，羅馬教會並毋是保羅伊所建立的教會。啊，建立羅馬教會的人，應該是當啊五旬節了後，聖神降臨節的時，對羅馬來到啊耶路撒冷的猶太人。𪜶經歷過聖神降臨的這个事件了後，受著感動，轉去到羅馬的時，𪜶就做伙建立當時的羅馬教會。啊，這个人內底應該有一部分啊，就是聽著彼得啊大有氣力的講道了後，咱會記得聖經有記載，彼得一擺講道，予3000人信主。這內底檢查也有對啊羅馬來的人，猶太人。𪜶轉去到羅馬了後，𪜶就做伙組織啊，建立當時的上蓋開始的羅馬教會。所以當時的教會一開始應該是對猶太人的會堂這款的形式開始發展起來。後來就有濟濟啊，無一定是猶太人的人，嘛成做基督徒也加入這个教會。啊，這是羅馬教會的一个背景。啊，羅馬書伊寫作的目的啊，有幾項，咱通做伙來分享。啊，咱知影保羅伊是一个真偉大的宣教師，伊一生通講攏真啊專心咧宣揚福音，領受上對上帝來這个傳福音的這个使命。伊的一生有三擺的布道的旅行，吼，大部分是佇啊較地中海的東部吼，這个所在佇活動，佇遮建立真濟教會，引帶真濟人認捌主。啊，保羅伊布道宣教這款的熱情，哈，到伊真年老的時，伊猶原無減少。所以雖然伊結束三擺的布道旅行了後，伊猶原隨時咧想，閣有啥物所在是猶未得著福音的所在？閣有啥物所在是我會當去傳福音的所在？保羅當時伊想著一个所在，就是西班牙哈。咱若對地理小可了解，咱知西班牙佇地中海的另外彼爿，吼，含一邊是耶路撒冷，一邊是地中彼个西班牙吼，頂是離真遠的所在。所以保羅伊真向望有機會到這个福音猶未到的所在去傳福音。但是伊知影，佇遮爾寬的這个範圍內底，當時的羅馬帝國內底，伊若想欲到遮爾遠的所在去傳福音，那按呢整個帝國的中心點羅馬，應該有是一个愛扮演真重要的角色吼。羅馬的教會若會當成做伊宣教事工的支持，那按呢伊這个宣教布道的事工就會當較會當成功，較有好的果效。所以保羅通過寫羅馬書，咧向啊當時羅馬教會這信徒咧表明，啥物是我領受傳福音的使命，我向望怎樣做，恁會當按怎成做我的支持。吼，這是啊保羅伊寫羅馬書第一个真重要的目的。第二，保羅伊佇羅馬書內底也將伊對福音的了解、對信仰的了解，通做一个啊整理吼統整啦吼。向羅馬教會來介紹伊家己啊，同時嘛來取得啊認同。咱有講吼，羅馬教會和其他教會無仝款，伊毋是保羅所建立，毋是保羅真熟悉的教會。所以啊，保羅欲得著𪜶的支持，進前就愛先予𪜶會當認捌伊，了解伊欲做的代誌是啥物，伊一撮想法啊是啥物吼。所以通過羅馬書，將信仰這基本的道理做一个整理，將伊所領受福音的真理做一个整理，伊向望通過按呢，予羅馬教會這信徒會當閣較認捌伊，也會當進一步來支持伊，會當得著𪜶的認同。第三，啊，保羅伊寫羅馬書，猶閣有一个真重要的目的，就是向望會當幫贊羅馬教會的基督徒成做合一的一个群體。啊，咱進前有講，羅馬教會的一開始應該是由這有猶太人的背景的基督徒所組成。啊，但是後來咱知影教會發展了後，漸漸就有毋是猶太人的背景的基督徒嘛加入到教會內底。佇當時的教會內底，吼，毋但佇羅馬教會是按呢吼，佇當時濟濟教會內底，攏會拄著這个問題。無仝背景的這兩陣人，𪜶做伙組織佇教會時，濟濟意見、濟濟習慣無仝款，所以有當時就一撮衝突、一撮張力。這予教會會較變做啊，咱講牛牢內底搭牛母啦，吼，就是講啊，濟濟氣力攏用佇內部，無法度向外啊去傳福音。所以保羅佇寫啊羅馬書的時，嘛佇幾若个所在攏佇共𪜶提醒。雖然有的人較早是猶太人，有的人較早毋是猶太人，但是這馬袂要緊，咱攏佇基督內底，成做屬基督的人，咱無閣需要分猶太人，毋是猶太人。保羅向望通過按呢，予𪜶會當成做一个合一、有氣力向外來傳福音的一个教會。向望所有的人會當佇教會內底學習彼此接納，來尋求合一。啊，第三，咱來看啊，羅馬書啊，整個批信伊的這个主題。這个主題，咱若欲用一个啊真縮簡的主題來講，就是福音哈。啥物貨是福音？傳福音遮爾仔重要，那按呢，咱就愛先講啥物貨是福音？啥物貨是咱欲傳的福音？耶穌基督的福音到底是啥物？呀，為啥物人需要福音？為啥物人需要上帝的啟示？需要知影上帝愛咱怎樣行？就有人欲怎樣來經歷福音，來領受福音？福音對人將來彼永遠的生命有啥物款的意義？上帝的話對咱有啥物款的應允？彼个將來的向望，將來的生命有啥物款的應允？閣有一个啊，就是和咱今日所欲講的主題較有關係，就是福音。敢干焦和將來的代誌有關係爾？福音和咱今日每一日的生活到底有啥物款的關係？福音欲按怎引帶咱過每一日的生活，成做上帝所歡喜？咱通看這幾个主題，對咱基督徒來講，攏是非常重要的主題。吼，通講，甚至咱若有想欲向人傳福音，這幾个問題，咱應該攏愛去了解，攏愛去啊認識吼。所以啊，馬丁路德鼓鼓勵咱愛先來讀啊，這羅馬書其實是非常有道理吼。伊感覺整個福音重要的代誌，攏記載佇羅馬書內底。好，啊，咱接續咱就欲進入到咱今日的這个主題吼。咱所讀，咱今日的經文佇第六章，哈，佇第六進入第六章之前，咱愛小可來看啊第五章啊佇講啥物吼。佇第五章內底，保羅伊按呢論證吼，伊講咱是憑著對耶穌基督的信心，通和上帝來建立一个新的關係。因為咱和上帝中間的關係原本因為咱犯罪，已經和上帝彼个關係已經斷絕去、斷去吼。但是通過耶穌基督佇十字架頂替咱完成彼个拯救的工作，將咱和上帝中間彼个斷去的關係重新建立起來。這个新的關係欲拯救咱脫離將來審判的日，上帝的受氣。也就是講，換一个意思就講，予咱通有這个永活、永遠活的這个把握，吼，永遠活的應允。啊！佇最近啊，咱教會內底有濟濟兄弟姊妹啊來離開了安息吼。佇這主持個別禮拜中間，我有一个真深的體驗。若毋是咱基督徒，若毋是有永遠活的向望，咱的人生其實和濟濟人攏仝款，仝款是佇無向望的內底。我想這个永遠活的願望啊，對咱每一个基督徒來講是一个真重要的應允。總是這个永遠活的願望是通過咱耶穌基督為咱做的代誌，佇十字架頂的犧牲流血，咱通重新和上帝建立這个好的關係，得著這个永遠活的應允。這是保羅伊佇第五章咧講啊，真重要的代誌。所以接紲第六章就欲進入到另外一个主題。救恩敢若和永遠活將來的代誌有關係若若定嗎？救恩福音和咱今日的生活有啥物款的關係？對咱今日的生活會發生啥物款的意義？啊，這是佇接紲咱今日欲讀的這段啊，伊所欲講的。啊，佇第一節到第二節的所在，保羅伊家己提出一个問題，伊講咱成做基督徒，成做上帝所揀選的人，咱敢會當繼續活佇罪惡內面？啊，保羅伊用的是一種啊，這種體裁吼，這種題材叫做啊對話體啦，吼對話體吼，就是講伊家己提出一个問題，提出問題了後，伊會家己做回答，吼，若像有人咧對話仝款吼，但是其實這个問的人和答的人，其實攏是伊，吼，攏是仝一个人吼。啊，這是當時真流行，吼，𪜶真慣勢用的一款的方式。通過按呢，予問題提出問題回答，提出問題回答，予這个問題當愈來愈清楚。通過按呢，予聽的人會當知影伊所欲表達的是啥物。保羅佇咱今日所讀的這段經文，一開始提出這个問題，伊特別是針對第五章的20節後半段吼，伊咧講，講罪佇佗位顯明，恩典就閣較顯明。啊，保羅伊家己知影，伊家己咧想吼，我佇第五章的上蓋尾啊，講按呢，這款的講法，這款的話，可能會引起有人的誤解吼。有人會感覺講，欸，你講罪若濟所在，上帝恩典就若濟，那按呢，咱是毋是一直來犯罪，犯若濟罪，啊，予上帝恩典哪來若濟？保羅伊講吼，恁這款想法毋對啦吼，伊按呢講吼，伊講咱應該繼續生活佇罪，通予上帝恩典顯明閣較豐富嘛？伊講當然毋是，當然毋是吼，毋是這款的邏輯啦吼。有的人有一款的錯誤的想法，就是講上帝的疼，上帝恩典遮爾仔大，啊，咱犯錯了後，若共上帝悔改認罪，就欲得著赦免。那按呢，咱根本就無需要改變過去的錯誤，咱就繼續活佇這个罪惡內底，享受罪惡內底的快樂就好。保羅真嚴厲吼，真真決絕啦吼，真講按呢絕對袂使按呢。因為保羅伊欲真清楚共咱講，上帝是疼，這當然無毋對。上帝有真大的恩典，無毋對。但是上帝對咱的疼，毋是無原則的疼。啊，親像咱爸母，吼，咱疼咱的囝兒，咱一定攏真疼。但是咱對囝兒的疼，若是正確，就袂使無原則。若無原則，就變做疼惜，變做溺愛。吼，這款的疼對囡仔也無一定是正面的幫助。上帝仝款對咱的疼，嘛毋是無原則的疼。上帝的疼內面有伊公義的原則，有伊做代誌的原則，所以咱猶原著愛照按呢來行。所以保羅佇共咱提醒，咱既然成做屬上帝的人，咱就應該和罪來做一个隔斷。欲按怎和罪來做一个隔斷？佇接紲的第三節到第五節，啊，保羅伊按呢講：咱信徒，咱屬佇上帝的人，攏是參與佇基督的死佮復活。參與佇基督的死佮復活啊！第五節的經文按呢講，伊講藉著洗禮，咱已經佮伊做伙死，也做伙埋葬，仝款嘛欲經歷伊的復活。洗禮，接受洗禮，佇遮所代表的是整個悔改的過程。啊，藉著洗禮，這毋單單是外在的宗教的禮儀爾定，伊欲成做咱和基督連結一个真重要的記號。保羅共咱講，通過洗禮，咱歸入基督，和基督以及伊佇十字架頂所做這个救贖的工作來聯合、來結合，予咱有氣力過一个新的生活，予咱會當有能力去活出一个新的生命的款式。咱已經是屬佇基督的人，咱著愛常常提醒家己，我已經是和基督結連的人，我無欲閣活佇過去彼款罪惡的生活內面。接紲的第六到第七節，啊，保羅伊進一步來解說，關係咱通過洗禮和基督做伙死，到底是啥物意思？保羅伊按呢解說，伊講啊，是代表講舊的我和基督已經做伙釘十字架。這舊的我所指的，就是咱猶無認捌上帝進前，咱所過彼款佇罪惡中的生活，予上帝所無歡喜彼款的生活。彼款舊的我、舊的生活的模式，已經和耶穌基督做伙釘十字架死去。咱已經和彼款的罪來隔斷，無欲閣受這款罪的管制，袂欲閣做罪的奴隸。咱雖然猶原猶活佇這個有罪的世界內面，猶原猶閣會受著濟濟罪的誘惑佮試探，但是咱和罪惡的關係已經無仝款。無認捌上帝進前，罪成做咱的主人，罪講啥，咱就做啥，完全無抵擋的能力。但是這馬無仝款，咱成做屬基督的人，罪誘惑咱的時，罪來試探咱的時，咱靠著耶穌基督，佮咱結連彼款的氣力，咱有氣力會當共罪講無愛，咱會當來拒絕這个罪惡的生活，予咱會當對罪內底得著自由，去過新的生活。啊，過去佇咱猶無認捌上帝，猶無認捌真理進前，啊，保羅伊講，罪就若親像咱的主人。咱知影佇聖經內底咧講彼款主人和奴隸的關係吼，啊，毋是像咱真講頭家和新郎中間吼，新郎有啥物意見，閣會當共頭家講。佇當時彼款主人和奴隸關係是完全無吼，主人講啥，啊，奴隸就是100%的順服。較早咱猶無認捌真理進前，罪共咱講啥，咱完全無能力，咱就是照罪的誘惑去做。完全無抵擋的能力，無法度對罪惡中來脫身。但是這馬保羅共咱講，通過洗禮，通過和耶穌基督的結連，咱彼个舊的我，彼个罪惡的咱，已經和彼個耶穌基督做伙釘佇十字架，已經死去。咱這馬會當過新的生活，有能力選擇做正確的選擇，會當選擇行生命的道路。啊，最近啊，佇咱若有注意新聞吼，有一个啊，Me Too 的這个代誌吼，佇啊社會逐个層面佇發生吼，佇嘛毋是講發生，應該講揭發啦吼，啊揭露出來吼。人的軟弱就是按呢，吼，人心內若無真理，若按呢咱所行所做攏是歹，所想所做的無一項好，吼，這是聖經共咱講。咱真需要上帝的話，成做咱生命的氣力佮幫贊。若無咱甚至毋知影咱家己佇罪惡中，毋知影咱家己應該愛做啥物。所行所做，咱感覺真快樂，但是最後，咱著愛為著這个罪惡中的快樂來付出真大的代價。接紲的第八節到第十節，啊，保羅伊進一步來解說，啊，拄拄仔是咧講關係和基督聯合，通過洗禮和基督做伙死是啥物意思？接紲伊欲解說講和基督聯合啊，得著閣活是啥物意思？吼，這个所在所講的閣活有兩个層面的意思。第一个層面是講將來，真久的將來，吼，審判的這个時，咱的死去的身體會閣活起來，啊，這个身體會閣活，肉體閣活會實現。第二个部分就是講，咱這馬猶活佇時，咱就會當領受彼款新的生命的款式，會當過一款新的生活，一款新的生命。基督伊已經贏過死，所以屬佇伊的人嘛仝款有贏過死的這款的權柄。我想咱的信仰毋是簡單，予咱有永遠活的願望，永遠活的應允爾定。咱的信仰內底一个閣較重要的部分，是幫助咱佇猶佇地的時，猶佇這个世間咧生活的時，咱就會當享受佇主內面彼款新的生命，彼款的平安，彼款的祝福。啊，佇福音書內底有一个咱真熟的譬喻，就是葡萄園的工人的譬喻。吼，葡萄園的主人看伊的葡萄園葡萄已經啊成熟，伊就去外口請真濟工人欲來鬥收成。透早6點出去，看著工人就共𪜶請入來。9點出去，有看著閣有人，閣共請入來。12點，下晡3點，甚至到下晡5點，準備欲收工進前，看著有人攏共𪜶請入來。這个譬喻最後的結局，咱攏知影。最後啊，一工的工作結束了後，欲發工錢吼。上蓋慢的入來的人吼，先發發偌濟錢？有印象無？一箍啦吼，彼一箍毋是咱真的一箍吼，一箍是當時大概一个小家庭吼維持生活的需要的一个錢額吼。上蓋慢入來的人，做車一點鐘的人，摕著一箍，啊來閣來欲分彼个3點入來的人，𪜶會按怎想？想講哦，𪜶做一點鐘著一箍吼，啊，阮做三四點鐘吼，應該摕著閣較濟工錢吼。啊有無？無，毋管你幾點入來吼，透早6點來嘛，最後嘛是摕著一箍吼。主人敢有虧待𪜶？哈？有的人講有，有的人講無。哦，照講是無啦吼，因為主人咧請𪜶的時，就共𪜶講好工錢啊。吼，恁做一工啊，就是一箍銀吼，恁的工作的代價就是按呢。應該講後壁來的人摕著一箍是主人特別加予𪜶吼。所以，若你若是工人，你欲選擇佗一个時間入這个葡萄園？3點，有人寫講5點才欲去。生理人吼，的頭殼就是按呢吼，CP 值較懸吼。但是換一个角度來想，透早就去的人，伊雖然付出閣較濟精神、氣力咧做工作吼，但是伊有加得著啥物貨無？恁想看覓？哈？練身體？毋是啦吼，就是講，伊透早就去的人，伊加得著啥物貨吼？我後來的體會是按呢，咱拄仔講，一箍銀是一个小家庭的人吼，一工生活的需要。伊透早6點就有主人共伊請，伊就有一个把握，講我今日厝裡的人的需要一定會當得著滿足。伊咧工作的時間會足煩惱，伊心內其實是足平安。吼，我的工作得著的代價會當滿足我厝裡的人今日的需要。12點才入的人，伊頭前彼幾點鐘會煩惱袂？會，像啊，攏無人欲請我去吼，今日我厝裡的人的需要到底欲按怎？彼5點才去的人看起來足輕巧的，對無？但是其實伊是規日攏佇遐煩惱，都欲經欲收工，啊，哪會攏無人請我吼，煩惱甲看起來，𪜶每一个人攏是得著仝款的工錢，但是彼个較早入的人，其實是得著心內的平安、心內的確信吼，較確定啦吼。所以對這个角度來看，若有人共咱講吼，啊，毋免啦，我毋免遮爾仔早信吼，我較慢的較來吼，咱會當按呢共講分享啦吼，分享予伊聽吼。基督徒咱所得著的應允，毋是干焦將來的代誌，永遠我的這个願望爾定，係永遠我的願望，咱攏會得著，無毋對。但是你若較早來接受這个信仰，接受這个福音，那按呢你在世的生活，就欲生活佇上帝的祝福、上帝所賞賜的平安內底。我想這是一个閣較重要、閣較大的一个應允吼。所以咱毋若佇將來欲得著彼个永遠我的願望、永遠我的應允，咱佇在世的生活，也欲通過耶穌基督予咱的氣力，來會當過一个平安、過一个受祝福的一个生活。啊，佇最後，咱今日所讀的經文的最後一段11到14節，佇共咱講，咱來活出一个新的身份。咱著時時提醒咱家己，知影咱已經是按罪來死，也佇基督內底得著新生命的人。咱愛會當時時提醒家己，愛活出這个新的身份，會當按著上帝來活。像是咱嘛得愛下定決心。濟濟人咱攏知影，咱頭殼知影，但是有當時咱做出來，閣是和進前仝款，無啥物改變。咱得愛下定決心，無閣予罪來掌權。也將咱所知影這款真重要信仰的原則，和罪三斷絕這款的原則，化做咱實際的行動，無閣和罪惡擱擱甜，予咱的生活會當成做上帝所歡喜、上帝所賜福的。啊，保羅伊嘛進一步講，將上帝予咱逐款的能力、逐款的恩賜，毋是閣濫散用佇罪惡的所在，是會當用佇上帝愛咱用的所在，成做義的器具，會當照上帝所啟示的真理來行事、來為人。我想保羅伊家己的生命，其實就是這段經文真好的一个例啦吼。彼个老的我，通過認捌耶穌基督來死去。這馬佇活的是一个新的我，有上帝的氣力，有基督的氣力佇生命內底，佇活一个新的生命。咱知影保羅伊認捌基督和基督相拄進前，伊是一个壓迫吼，壓迫基督徒、掠基督徒、壓迫教會的人。但是當伊和基督相拄的時，伊生命就完全受改變。而且伊毋是干焦知影爾，毋知講，毋是干焦知影我的生命無仝款爾。伊受改變了後，伊就用實際行動回應上帝對伊的呼召，四界去傳福音，付上一切代價。啊，伊本來看做好、看做重要、看做有價值的代誌，伊攏共囥咧，專心一意為著上帝福音、上帝所交代的使命來拍拚。啊，甚至幾若擺差一點仔去予刣死、去予害死，吼，坐船他媽拄著風湧死去，伊攏感覺袂要緊，願意為著上帝所交託伊的使命，盡力來跑走。保羅就是活出新的身份、新的生命，一个上蓋好的例。吼，願咱會當通過保羅伊所講的一个信仰的體會，咱嘛會通來學習，將彼个舊的我和耶穌基督做伙釘佇十字架頂，予咱會當和基督仝款活出一个閣活的生命，無仝款生命的款式。啊，結論來講，啊，咱今日的經文共咱講，咱基督徒是一个愛死嘛愛活的人吼，向罪來死，向上帝來活。向罪來死，咱就通過認罪悔改，和咱的過去的罪來斷絕關係，離開咱過去的罪。啊，牧師欲建議咱，咱每一工啊，咱佇一工的結束啊，欲歇睏進前，咱有一段時間會當做認罪悔改的祈禱。會當想看覓，佇今日我有啥物代誌來得罪上帝無？我今日有啥物代誌來得罪人無？而且咱著愛用一个，咱感覺有啥物代誌做了毋對，得罪上帝、得罪人的時，咱著愛用一个堅決的決定，啊，無欲閣做仝款的代誌來拒絕這个罪惡。耶穌捌佇伊捌按呢講吼，講人面對罪惡的時的態度應該按怎？耶穌講，若是手予你犯罪，著按怎？跤剁起來，毋是手剁起來，吼，手犯罪就手剁起來，跤犯罪就跤剁起來，目睭犯罪就挖起來。耶穌咧講的是一个真堅決的決心啦。面對罪惡，咱若無這款的決心，咱往往就是一擺閣一擺佇罪惡內底來犯罪跋倒。願咱通通過保羅對咱的鼓勵，上帝的話對咱的勉勵，予咱會當對過去的罪惡內底，也得著完全的改變。基督徒嘛，著愛活，向上帝來活。咱通常常通過敬拜，通過讀經，通過祈禱來佮上帝相較親近，會通予咱活出上帝愛咱活，上帝所歡喜的款式，活出新的生命，活出這个影響力。啊，佇聖經內底有耶穌有共咱講，咱愛做世上的光，做地上的鹽。吼，這个講就是咱的生命愛活出影響力。啊！佇咱今日接煞啦吼，咱會做這个暑期吼，暑期的短宣隊和宣教營會這个人員𪜶的差遣和差派。我想這款參與佇宣教的活動、宣教的事工內面，就是一个發揮影響力上蓋好的行動吼。通過咱的參與，通過咱的關心代禱，予這个福音的行動會當發揮影響力，會當引帶閣較濟人來認捌上帝。所以啊，欲向上帝來活，牧師嘛欲予咱一个建議，哈，咱每一工會當將一段時間分別做聖，將這段時間分別出來，咱用這段時間來親近上帝，讀聖經、唱詩歌、祈禱，來明白上帝的心意。我想通過按呢，咱欲日日咱來若親近上帝，啊，知影上帝對咱的心意。啊，願咱每一位，上時是死去的人，上時嘛是活著的人，按罪來死，按上帝來活。咱做伙來祈禱。親愛的主，疼阮的上帝，阮欲向你獻上滿心的感謝，感謝你啊！佇阮猶無完全，佇阮猶是罪人的時，你就大聲疼阮、揀選阮，啊，為阮啊，佇十字架頂來犧牲流血。主，阮感謝你，予阮遮爾仔大的恩典，阮欲懇求你，予阮時時會記得，阮無閣是啊活佇罪惡中的人，阮是有新生命，通活出新的款式的人。主，懇求你的聖神也常常成做阮的提醒佮幫贊，予阮佇面對逐款的試煉、逐款的誘惑、試探的時，予阮會當有氣力贏過這个，也予阮的生命通來榮光你，成做濟濟人的祝福佮幫贊。將阮每一位兄弟姊妹，將阮的教會攏交佇你的手，懇求你親自來引帶帶領，也賜福阮。阮按呢祈禱，攏是靠主耶穌基督的名來求，阿們。